అండి, వెల్కమ్ టు మై ఛానల్. నేను మీ రాజ్. ఈరోజు నేను మీకోసం ఒక కషాయం తయారు చేద్దాం అనుకున్నాను. ప్రజెంట్ రైనీ సీజన్ కదా, అందరూ కోల్డ్తో కాస్త చాలా ఇబ్బంది పడుతూ ఉంటారు. అందుకోసమని ఈ కషాయాన్ని తీసుకొచ్చాను. ఇది మీకు మెడిసిన్ లాగా చాలా బాగా పనిచేస్తుంది. దానికోసం నేను వాడుతున్న ఇంగ్రీడియంట్స్: పీల్ తీసి పెట్టుకున్న చిన్న అల్లం ముక్క, 10 మిరియాలు, 10 తులసాకులు. ఈ 3 చిరిమేసుకోవాలి. ఫస్ట్ మనం తీసుకున్నాం కదా 3 అల్లం ముక్క, తులసాకు, మిరియాలు, ఈ 3టిని కచ్చాపచ్చాగా దంచేసుకున్నాను. ఇప్పుడు దీన్ని 400 ml వాటర్ తీసుకున్నాను. ఈ మిక్స్చర్ని దీంట్లో కలిపేసుకోవాలి. ఇప్పుడు ఈ మిక్స్చర్ని సిమ్లో పెట్టి 400 ml వాటర్ తీసుకున్నాం కదా, అది 100 ml అయ్యేంత వరకు బాగా మరగనిచ్చాలి. అది సిమ్లో పెట్టి. దీనికి కొంచెం టైం ఎక్కువ పడుతుంది, ఎందుకంటే 400 ml వాటర్ కాస్త 100 ml అవ్వాలి కాబట్టి 20 minutes పడుతుంది మినిమం. సిమ్లో పెట్టి మరగనివ్వాలి. నేను 4 మెంబర్స్కి 400 ml వాటర్ తీసుకున్నాను. అది 100 ml అవ్వాలి. ఒకవేళ మీ ఇంట్లో మెంబర్స్ ఎక్కువైతే క్వాంటిటీ కొద్దిగా పెంచుకోవచ్చు. మీ ఇంట్లో మెంబర్స్ ఎక్కువైతే వాటర్ క్వాంటిటీ పెంచుకోవచ్చు, ఇంగ్రీడియంట్స్ క్వాంటిటీ కూడా పెంచుకోవచ్చు. చూసారు కదండి, మన కషాయం క్వాంటిటీ ఫస్ట్ ఇక్కడికి తీసుకున్నాను. ఒక 20 minutes మరిగాక అక్కడ వరకు వెళ్ళిపోయాయి. ఇప్పుడు కషాయం రెడీ అయిపోయింది. ఫిల్టర్ చేసుకున్నాము. ఫిల్టర్ చేసుకున్నాం కదా, ఇందులో ఇప్పుడు కలకండ పొడి చేసి పెట్టుకున్నానండి. ఫస్ట్ దీన్ని ఇందులో మిక్స్ చేస్తాను. చిన్నపిల్లలు తాగలేరు, తక్కువగా ఉంటే స్వీట్నెస్ అని అనుకుంటే మీరు ఇంకొద్ది క్వాంటిటీ యాడ్ చేసుకోవచ్చు. నేనైతే ఇంతే యాడ్ చేస్తున్నాను. ఇప్పుడు మిక్స్ చేసుకుందాము. షుగర్ క్యాండీ వేసాం కదా, షుగర్ క్యాండీ అంటే కలకండ అండి. మీ టేస్ట్ తగ్గట్టుగా క్వాంటిటీ కావాలంటే ఇంకొద్దిగా వేసుకోవచ్చు. ఇది చల్లారిన తర్వాత తీసుకోవాలి. ఇంకోసారి అబ్జర్వ్ చేయండి, నేను కలకండ అని చెప్తున్నాను, షుగర్ అయితే అస్సలు వేయలేదండి. వేయకూడదు కూడా. కలకండ హెల్త్కి చాలా మంచిది కాబట్టి కలకండే వాడండి. దీన్ని ఉపయోగించే విధానం చెప్తాను. చిన్నపిల్లలకైతే 2 టీ స్పూన్లు తాపించండి. పెద్దవాళ్ళు అయితే 4 స్పూన్లు అయినా తాగొచ్చు. ఇంకోటి ఏంటంటే, ఇది మార్నింగ్ బ్రేక్ఫాస్ట్ అయిన హాఫ్ అన్ అవర్కి చాలా బాగా చల్లార్చుకోవాలి. చల్లార్చుకొని గోరువెచ్చగా తీసుకోవాలి. ఎక్కువ క్వాంటిటీ తీసుకోకండి, కడుపులో మంట తీసుకుంటుంది. తీసుకోమని చెప్పాము కదా అనేసి ఎక్కువగా తీసుకోకండి. మార్నింగ్ బ్రేక్ఫాస్ట్ తర్వాత హాఫ్ అన్ అవర్కి, అలాగే నైట్ ఆఫ్టర్ డిన్నర్ హాఫ్ అన్ అవర్కి తీసుకోండి. దీన్ని ఒక 1 వీక్ రెగ్యులర్గా తీసుకోవచ్చు. మార్నింగ్, ఈవినింగ్ మీకు మంచి రిలీఫ్ని ఇస్తుంది. మంచి మెడిసిన్ లాగా పనిచేస్తుంది. రిజల్ట్ మాత్రం తప్పకుండా ఉంటుంది. కావాలంటే ఈ రైనీ సీజన్ మొత్తం తీసుకోవచ్చు చేసుకొని. ఓపిక్గా చేసుకోవాలి, ఇది టైం పడుతూ ఉంటుంది. చూసారు కదండి, ఈ రైనీ సీజన్లో కోల్డ్, కాఫ్కి రిలీఫ్గా ఉండే కషాయాన్ని ఎలా తయారు చేసుకోవాలో. ఈ కషాయాన్ని మీరు ఇంట్లో ట్రై చేసి మీకు రిజల్ట్ ఎలా ఇచ్చిందో నాకు కామెంట్ రూపంలో తెలియజేయండి.